쉽고 빠른 부동산 일분 상식. 층간소음이란 아파트 세대 내에서 발생하는 소음으로 다른 입주자에게 피해를 주는 다음의 소음을 의미합니다. 1. 직접 소음, 뛰거나 걷는 동작 등으로 인하여 발생하는 소음. 2. 공기소음, TV, 음향기기 등의 사용으로 발생하는 소음. 다만 욕실, 화장실의 급수 또는 배수로 발생하는 소음은 제외. 해결 방법. 층간소음의 피해를 입은 경우 먼저 아파트 관리실에 알리고 관리 주체가 원인 제공자에게 층간소음 발생 중단 또는 차음 조치 권고를 할 수 있습니다. 다만 관리 주체의 조치에도 불구하고 소음이 계속될 경우 피해자는 공동주택관리 분쟁조정위원회나 환경분쟁조정위원회에 조정 신청을 할 수 있으며, 그래도 해결이 안 된다면 분쟁위원회 갈 필요 없이 바로 가까운 지구대에 출동 요청